오늘은 아기 고양이들에게 아주 특별한 날입니다. 바로 세상 밖으로 처음 나가보는 첫 산책의 날이거든요. 아기 고양이들의 모습이 너무 신나 보이는데요. 그 와중에 꼬물꼬물 움직이는 작은 몸짓들이 정말 사랑스럽네요. 우리 함께 아기 고양이들이 자랐는지 세어볼게요. 자, 모두가 준비가 됐다면 이제 본격적으로 산책을 출발해볼까요? 아저씨를 줄지어 졸졸졸 따라가고요. 풀냄새도 맡아보고 이리저리 만지며 놀아봐요. 노랗게 예쁜 꽃냄새도 맡으며 놀다 보니 조금은 지쳐 보이는데요. 그럼 이제 아저씨를 따라 집에 갈까요? 가방에 들어가기 싫은 고양이도 있었지만 잡혔으니 집에 가야겠지요?